이거 얼마 주고 샀어? 가격 말해주면 다들 놀라는 삼성 AI 큐9000 에어컨. 올여름 무더위를 대비해서 찾아보니 마음에 드는 건 엄청 비싸더라고요. 그러다 찾은 이 에어컨. 슬림한 디자인에 공간 활용도 굿굿. 바람문 2개로 강력한 회오리 바람 냉방 가능해서 집안 전체가 금방 시원해져요. 스마트띵스 앱으로 스마트하게 관리 가능하고 자동 건조 기능 덕분에 곰팡이 걱정도 없어요. 빠르고 똑똑하고 깔끔해서 초방추드려요. 쓰면 쓸수록 잘 샀다 싶어요. 꼭 한번 확인해보세요.